먼지 섞인 아침 공기가 허파 깊숙이 스며들었다. 햇살은 아직 여린 노랑빛을 띄었지만 이내 모든 것을 태울 듯 강렬한 기세로 들판 위로 쏟아질 터였다. 내 이름은 수련. 40이 훌쩍 넘은 나이에도 불구하고 매일 새벽 녘이면 이 낡은 한복 치마를 여미고 밭으로 나섰다. 허리까지 오는 검은 머리카락은 늘 단단히 따아올려 쪽을 졌고 그마저도 땀과 흙먼지로 푸석했다. 손은 그마저도 땀과 흙먼지로 푸석했다. 손은 평생 굳은 살이 박이고 거칠어진 마디마다 세월의 흔적이 깊게 패였다. 얼굴은 여름 햇볕에 그을려 짙은 구릿빛이었지만 둥근 눈매와 오뚝한 콧날은 젊은 시절 한때 고왔을 나의 모습을 어렴풋이 짐작하게 했다. 하지만 거울 속 내 모습은 그저 고된 노동에 지쳐 초췌하고 웃음기 없는 무표정한 여인일 뿐이었다. 남편은 늘 말이 없었다. 새벽부터 밤늦게까지 논밭을 메고 소를 돌보고 거친 읽은 책과 이사로 그의 삶은 카디메의 기붕 아래 살았지만 각자의 섬처럼 고립되어 있었다. 잠자리에 들어도 등을 돌린 채였고 그에게서 느껴지는 온기란 이미 오래전에 사라진 기억 속 희미한 흔적 같았다. 그의 품은 굳건했지만 내 영혼을 감싸주기엔 너무나 텅 비어 있었다. 나는 늘 뭔가를 갈망했다. 뜨거운 햇살 아래 말라가는 논바닥처럼 내 안의 어떤 부분은 늘 목마르고 허기져 있었다. 이 평범하고 고단한 삶 속에 감춰진 그러나 결코 충족되지 않는 이름 없는 결핍이었다. 가끔 바람이 불어와 마른 흙먼지를 흩뿌릴 때면 내 마음속 깊은 곳에서도 알 수 없는 갈증이 피어올라 목젖을 간지렸다. 나는 그저 묵묵히 호미질을 하며 땀을 닦아낼 뿐이었다. 흙냄새는 진했고 내 존재는 그 흙 속에 묻혀가는 듯했다. 그날은 유난히 더웠다. 땀이 비오듯 쏟아져 속저고리가 축축하게 등에 달라붙었다. 땡볕 아래 땡볕 아래 벼 포기를 옮기느라 허리가 끊어질 듯 아팠다. 그때 저 멀리서 아지랑이처럼 흔들리는 인형이 다가왔다. 큰 키에 시원한 웃음소리를 가진 남편의 오랜 벗, 재욱이었다. 그는 종종 우리 집에 들러 남편과 막걸리 잔을 기울이곤 했다. 늘 시끄럽게 떠들고 넉살 좋은 그와는 달리 남편은 그저 묵묵히 듣기만 했다. 재욱은 나를 보면 늘 푸근한 미소를 지었다. 그의 눈길은 남편처럼 무심하지 않았고 지나치게 노골적이지도 않았다. 그저 나를 수련이라고 부르며 따뜻하게 바라보는 그런 눈빛이었다. 하지만 그 따뜻함 속에 알 수 없는 뜨거운 무언가가 숨어 있는 것 같아. 나는 늘 그의 시선을 피하곤 했다. 수련이 이 더위에 웬일이시오. 장렬하는 해를 벗삼아 밭에서 씨름하고 있었구만. 그의 목소리는 뜨거운 공기 중에서도 서늘한 물줄기처럼 청량하게 들렸다. 나는 무심한 듯 대답했지만 심장이 쿵 하고 내려앉는 것을 느꼈다. 이래야지 어쩌겠어요. 앉아있으면 밥이 나오나요? 나는 흙 묻은 손으로 땀을 훔치며 말했다. 그의 눈길이 내 얼굴을 스쳤다. 길고 지친 나의 손가락을, 그리고 땀에 젖어 얼굴에 달라붙은 머리카락을, 단단하게 묶은 쪽진 머리를, 늘어진 고무줄에 묶인 저고리 아래로 드러난 목덜미의 곡선을 그가 보고 있음을 알았다. 그의 시선은 단순한 연민이 아니었다. 그 속에는 내가 모르는 혹은 모른 척하고 싶었던 어떤 감정이 희미하게 깃들어 있었다. 그는 큰 걸음으로 밭으로 성큼성큼 다가와 내 옆에 섰다. 훅 끼쳐오는 그의 채취, 흙냄새와 풀냄새, 그리고 그만의 깊고 굵은 남자 냄새가 섞여 나를 감쌌다. 그의 팔뚝은 단단했고 햇볕에 그을린 피부는 윤이 났다. 나는 그의 존재가 주는 압도감에 저도 모르게 숨을 들이켰다. 이러다 쓰러지겠어. 잠시 쉬어요, 수련이. 내가 보리차 한 잔 떠다 줄. 그는 내 대답을 기다리지 않고 성큼성큼 집 쪽으로 걸어갔다. 그의 넓은 등판을 보며 나는 다시 호미질을 시작했다. 하지만 손은 이미 힘을 잃었고 내 안에 무언가가 거세게 일렀다. 보리차를 가지러 간다는 그의 말은 핑계일 뿐이었다. 그는 늘 내가 혼자 있을 때면 나타났다. 남편은 읍내에 나가거나 다른 동네 이장을 만나러 가거나 아니면 한참을 밭일을 하느라 집 근처에 없었다. 재욱은 마치 내가 혼자임을 아는 것처럼 그림자처럼 찾아왔다. 잠시 후 그는 땀방울이 송골송골 맺힌 보리차 주전자와 찌그러진 양은 컵 2개를 들고 돌아왔다. 나는 그가 건네는 컵을 받아들었다. 그의 손가락이 내 손등에 스쳤다. 찰나의 순간이었지만 그 접촉은 내 피부를 전기가 통하듯 짜릿하게 스쳤다. 뜨거웠고 차가웠고 동시에 무언가 불어난 것이 스며드는 느낌이었다. 컵은 차가웠지만 그의 손끝은 뜨거웠다. 나는 놀라 얼른 컵을 움켜쥐었다.
재욱은 아무렇지 않은 듯 씩 웃으며 자신의 컵에 보리차를 따랐다. 벌컥벌컥 마셔요. 더위에 지쳐 탈이 나면 안 되지. 나는 고개를 숙여 보리차를 마셨다. 차가운 액체가 목젖을 타고 내려가면서 갈증을 해소했지만 내 안의 다른 갈증은 오히려 더욱 선명하게 느껴졌다. 그의 시선이 내 어깨와 목덜미 그리고 가슴께를 훑고 지나가는 것을 감지했다. 허름한 작업복 사이로 드러나는 나의 몸은 고된 노동으로 다져져 단단했지만 도시에 숨겨진 곡선을 가지고 있었다. 나는 그의 시선이 주는 민감한 기운에 몸을 웅크렸다. 재욱은 보리차를 다 마시고 컵을 내려놓더니 다시 내 옆으로 다가와 앉았다. 꿀밭 위에 털썩 주저앉은 그의 옆모습은 강인해 보였다. 그는 흙투성이가 된 나의 손을 물끄러미 바라보았다. 수련히 손이 거칠어졌다. 고생 많이 했구먼. 그의 낮은 목소리가 귓가를 파고들었다. 나는 손을 감추려 했다. 이 볼품없는 손을 그가 보는 것이 싫었다. 하지만 그는 괜찮다는 듯 내 손을 감싸주려 했다. 나는 깜짝 놀라 손을 뺐다. 아니에요, 괜찮아요. 목소리가 떨렸다. 재욱은 웃으며 내 손을 억지로 잡지 않았다. 그저 그의 눈빛이 내 마음속 깊은 곳을 꿰뚫어 보는 듯 했다. 그는 남편처럼 무뚝뚝하게 밭일만 시키지 않았다. 그는 나의 고됨을 알아주었고 나의 존재를 인정해 주었다. 어쩌면 내가 평생을 갈망했던 그러나 남편에게서 한 번도 받아본 적 없는 다정한 위로였다. 그날 이후로 재욱은 더욱 자주 우리 집을 찾아왔다. 남편은 늘 그렇듯 무심했고 재욱의 잦은 방문에 대해 이런 방구도 없었다. 그는 그저 술동무가 생겼으면 일어났다. 이런 방구도 없었다. 그는 그저 술동무가 생겼다는 사실에 만족하는 듯했다. 하지만 나는 달랐다. 재욱이 올 때마다 내 마음은 갈피를 잡을 수 없이 흔들렸다. 그의 발걸음 소리, 그의 목소리, 그의 웃음소리 하나하나가 내 삶의 고요한 수면 위에 파문을 일으켰다. 나는 매번 그의 수면 위에 파문을 일으켰다. 나는 매번 그의 방문을 기다리면서도 동시에 두려워했다. 이 감정의 싹이 어떤 끔찍한 열매를 맺을지 알 수 없었기 때문이었다. 어느 날은 장마가 시작되어 비가 며칠째 그치지 않았다. 나는 부엌 아궁이에 불려 비가 며칠째 그치지 않았다. 나는 부엌 아궁이에 불을 지피며 저녁거리를 준비하고 있었다. 눅눅한 공기와 빗소리가 온 집안을 감쌌다. 그때 밖에서 인기척이 들리더니 재욱의 목소리가 들렸다. 수련이 형님은 밭에 나가셨소? 우산 놓고 갔길래 가져왔는데. 그는 비에 젖은 채로 마당에 서 있었다. 그의 어깨는 빗방울로 축축했고 머리카락은 이마에 달라붙어 있었다. 나는 재빨리 말했고 머리카락은 이마에 달라붙어 있었다. 나는 재빨리 마루로 나가 그를 맞았다. 어쩌다 비를 이렇게 맞고 왔어요. 얼른 들어와요. 나는 그의 옷차림을 보며 걱정스럽게 말했다. 그는 나를 보며 씩 웃었다. 괜찮아요. 어릴 때부터 비는 실컷 맞고 자랐지. 허허. 그는 마루에 신발을 벗고 들어섰다. 젖은 옷에서는 흙냄새와 함께 그의 체취가 더욱 강렬하게 풍겨왔다. 나는 그에게 마른 수건을 건네며 망설임 끝에 말했다. 감기 걸리겠어요. 내가 끝에 말했다. 감기 걸리겠어요. 내가 옷 좀 말려줄까요? 그는 잠시 망설이는 듯 하더니 고개를 끄덕였다. 그럼 고맙지. 밤새도록 비 맞은 생쥐꼴로 돌아다닐 순 없으니. 나는 그가 입고 있던 윗도리를 받아듣다. 두툼한 면 재질의 옷은 빗물에 젖어 더욱 무거웠다. 그가 옷을 벗으며 드러난 그의 몸은 굵은 근육으로 다져져 있었다. 넓은 어깨와 굵은 팔뚝, 탄탄한 가슴 근육이 드러났다. 나는 시선을 어디에 둔 닷색, 판뚝 탄탄한 가슴 근육이 드러났다. 나는 시선을 어디에 둬야 할지 몰라 고개를 숙였다. 젖은 옷에서 풍겨오는 그의 냄새는 더 이상 흙냄새가 아니었다. 땀과 비, 그리고 그의 깊은 남성적인 향이 섞여 묘한 떨림을 주었다. 향이 섞여 묘한 떨림을 주었다. 옷을 들고 아궁이 불 쪽으로 향하는 나의 손은 미세하게 떨렸다. 나는 아궁이 옆에 옷을 걸어두고는 부엌으로 돌아왔다. 재욱은 마루에 앉아 팔짱을 낀 채 부엌 안을 들여다보고 있었다. 그의 시선은 묵묵히 내 움직임을 따라왔다. 나는 등을 보인 채 부지런히 저녁거리를 준비했다. 그의 시선이 내 허리, 등, 그리고 움직이는 엉덩이의 곡선을 따라 흐르는 것을 느꼈다. 얇은 한복 저고리는 빗솔 따라 흐르는 것을 느꼈다. 얇은 한복 저고리는 빗속에서 젖어버린 내 마음처럼 축축하게 몸에 감겨 있었다. 그가 보고 있는 것을 알았지만 나는 차마 뒤돌아볼 수 없었다. 내 안에 어떤 부분이 민감하게 반응하고 있었다. 뜨겁고 위험하고 동시에 묘연한 녹은 서서 부분이 민감하게 반응하고 있었다. 뜨겁고 위험하고 동시에 묘하게 달콤한 자극이었다. 수련이 부엌 살림도 꼼꼼하게 잘하는구먼. 형님은 복이 많은 줄 아시오. 그의 칭찬 아닌 칭찬에 나는 굳이 대꾸하지 않았다. 남편에게서 단 한 번도 들어보지 못한 말이었다. 복이라니. 나는 복받은 사람이라고 생각해 본 적이 없었다. 그저 고단하고 외로울 뿐이었다. 아니에요.
할 일이 많으니 그저 하는 거죠. 나의 목소리는 평소보다 더 낮게 깔렸다. 재욱은 피식 웃었다. 그 웃음소리가 빗소리 사이를 뚫고 내 귓가에 울렸다. 그날 저녁, 남편은 평소보다 늦게 돌아왔다. 재욱은 저녁을 먹고도 한참을 남편과 막걸리를 마셨다. 나는 상을 물리고 부엌에서 그들의 시끄러운 대화를 듣고 있었다. 재욱은 늘 말이 없던 남편에게도 꽤 많은 이야기를 이끌어냈다. 남편의 표정이 평소보다 에게도 꽤 많은 이야기를 이끌어냈다. 남편의 표정이 평소보다 조금은 더 부드러워 보였다. 그 모습을 보며 나는 알 수 없는 씁쓸함을 느꼈다. 재욱은 남편에게도 나에게도 없는 것을 채워주는 사람이었다. 하지만 그 채워짐의 형태는 너무나 달랐다. 남편에게는 친구로서의 활력을, 나에게는 무엇이었을까? 말할 수 없는 갈망의 씨앗 같은 것이었다. 비가 그친 다음 날, 나는 빨랫감을 들고 시냇가로 향했다. 나는 빨랫감을 들고 시냇가로 향했다. 물은 며칠간 내린 비로 인해 불어나 있었고 차가웠다. 나는 치마를 걷어올리고 물속으로 발을 담갔다. 차가운 물줄기가 발목을 휘감는 느낌이 상쾌했다. 그때 시냇물 건너편에서 인기척이 느껴졌다. 재욱이었다. 그는 낚싯대를 들고 강둑에 앉아 있었다. 그는 내가 오는 것을 못 본 척 낚시 삼매경에 빠져 있는 듯 했다. 나는 그를 아는 척해야 할지 모르는 척해야 할지 망설였다. 하지만 내 마음은 이미 그에게로 향하고 있었다. 재욱 씨, 여기서 낚시하고 있어서요? 나는 애써 아무렇지 않은 듯 물었다. 그는 나를 돌아보며 환하게 웃었다. 수련이 왔구먼. 비 그치자마자 빨래하러 나왔네. 부지런도 하여라. 그의 눈은 내 얼굴을 스치고 물에 담긴 내 발목과 드러난 종아리를 스쳐 지나갔다. 얇은 여름치마는 무터는한 종아리를 스쳐 지나갔다. 얇은 여름치마는 물에 젖어 몸에 착 달라붙었다. 나는 그의 시선이 닿는 곳마다 피부가 찌릿거리는 것을 느꼈다. 일이 많으니 어쩌겠어요. 앉아서 빨래나 해요. 나는 시냇가에 쪼그리고 앉아 빨랫감을 물에 담갔다. 차가운 물이 손끝을 시리게 만들었지만 그의 존재가 주는 묘한 긴장감의 추위는 느껴지지 않았다. 장감의 추위는 느껴지지 않았다. 재욱은 낚싯대를 들이운 채 말없이 나를 지켜보았다. 정적 속에서 물 흐르는 소리와 새소리, 그리고 내가 옷감을 비비는 소리만이 울려 퍼졌다. 그의 시선은 늘 나를 향해 있었다. 그것은 마치 내가 그에게 보이지 않는 끈으로 묶여있는 듯한 느낌을 주었다. 나는 그의 시선을 느끼며 더욱 섬세하게 옷감을 비볐다. 내 몸의 움직임 하나하나가 그의 눈에 담기고 있음을 의식하며 나는 알 수 없는 묘한 기분에 사로잡혔다. 옷감을 비비는 내 손길은 평소보다 더 부드러워졌고 물에 젖어 드러난 팔뚝의 곡선은 더욱 도드라졌다. 한참을 그렇게 빨래를 하고 있는데 재욱이 갑자기 낚싯대를 내려놓고 자리에서 일어났다. 그는 시냇물을 건너너 내게 달아서 말에 모르는 난함성을 엉망놓았어. 낚싯대를 내려놓고 자리에서 일어났다. 그는 시냇물을 건너 내게로 다가왔다. 차가운 물살을 헤치고 다가오는 그의 모습은 마치 강물 속에서 솟아나는 거대한 나무 같았다. 그의 발걸음 하나하나가 내 심장을 울렸다. 그는 물속으로 성큼성큼 들어와 내 옆에 섰다. 이제 그의 숨결이 내 머리 위로 쏟아지는 것을 느낄 수 있었다. 그의 그림자가 나를 완전히 뒤덮었다. 수련이 혼자 이렇게 힘든 일을 하다니 형님은 뭘 하고 있는지. 그의 목소리는 나직했지만 그 속에는 알 수 없는 감정이 실려 있었다. 그는 내 옆에 무릎을 꿇고 앉더니 빨랫감을 비비는 내 손을 가만히 응시했다. 거칠어진 내 손가락 마디마디를 거칠어진 내 손가락 마디마디를, 핏줄이 도드라진 손등을. 그의 눈빛은 애절함과 함께 어떤 간절함을 담고 있었다. 괜찮아요. 늘 하던 일인데요. 나는 애써 그의 시선을 피하며 말했다. 그때 그의 손이 불쑥 내 손 위로 겹쳐졌다. 갑작스러운 접촉에 나는 숨을 들이켰다. 그의 손은 크고 투박했지만 놀랍도록 부드러웠다. 차가운 물 속에서도 그의 손에서 느껴지는 온기는 뜨거웠다. 그의 손가락이 내 손에서 느껴지는 온기는 뜨거웠다. 그의 손가락이 내 손가락 사이를 비집고 들어와 내 손을 감쌌다. 나는 옴짝달싹할 수 없었다. 그의 손길은 빨랫감을 비비는 내 손의 움직임을 멈추게 했다. 차가운 물에 너무 오래 있으면 손이 시릴 텐데. 그는 나직이 말하며 내 손을 더욱 단단히 쥐었다. 그의 손아귀 속에서 내 손은 한없이 작고 이었다. 나는 차마 그에게서 손을 뺄 수 없었다. 내 안의 모든 감각이 그의 손끝에 집중되었다. 그의 피부가 내 피부에 닿는 느낌, 그의 온기가 내게 스며드는 느낌, 젖은 옷 위로 그의 팔뚝이 스치는 것을 느꼈다. 그의 숨소리가 내 귓가를 간지럽혔다. 빗물에 젖은 풀냄새와 그의 깊은 채취가 뒤섞여 나를 현기증 나게 했다.
그의 손길은 단순한 위로, 뒤섞여 나를 현기증 나게 했다. 그의 손길은 단순한 위로가 아니었다. 그것은 나를 향한 어떤 부드러운 요구였고 감춰진 욕망의 표현이었다. 나는 그의 눈을 보았다. 그의 눈은 마치 깊은 강물처럼 나를 빨아들일 듯했다. 그의 눈 속에서 나는 나 자신을 보았다. 외롭고 지치고 그러나 동시에 그의 손길에 의해 불꽃처럼 타오르는 나 자신을. 나는 입술을 깨물었다. 이 감정은 위험했다 하지만 나는 이 위험한 감정으로부터 도망칠 수 없었다. 시간이 얼마나 흘렀을까? 우리의 손은 여전히 물속에서 서로 얽혀 있었다. 그의 엄지손가락이 내 손등을 스치듯 어루만졌다. 나는 그의 손가락이 내 손등을 스치듯 어루만졌다. 나는 그의 손길에 전율했다. 그의 손이 내 손을 놓아주자 차가운 물이 그 자리를 채웠다. 하지만 이미 내 손은 그의 온기로 가득 찬 듯했다. 다 됐으면 이제 그만하고 가요. 감기 걸리겠어. 그는 시익 웃으며 다시 낚싯대로 돌아갔다. 나는 그의 넓은 등판을 보며 남은 빨랫감을 마저 비볐다. 그의 손길이 닿았던 곳이 계속해서 뜨겁게 타오르는 듯했다. 빨래를 마친 나는 넌덧이 계속해서 뜨겁게 타오르는 듯했다. 빨래를 마친 나는 젖은 빨랫감을 어깨에 이고 집으로 향했다. 발걸음은 평소보다 훨씬 무거웠다. 그의 잔상이 내 망막에, 그의 온기가 내 손끝에, 그의 목소리가 내 귓가에 끊임없이 맴돌았다. 그날 밤 나는 목소리가 내 귓가에 끊임없이 맴돌았다. 그날 밤 나는 잠을 이룰 수 없었다. 그의 손길이 계속해서 내 머릿속을 맴돌았다. 남편은 코를 골며 깊은 잠에 빠져 있었다. 그의 등은 여전히 나를 향해 있었다. 나는 조용히 몸을 뒤척여 천장을 바라보았다. 희미한 달빛이 창문을 통해 방 안으로 스며들었다. 나는 내 안의 갈증이 더 이상 단순한 결핍이 아니라는 것을 깨달았다. 그것은 뜨겁고 생생하며 이름 없는 욕망이었다. 제옥은 나에게 그 욕망의 문을 열어주었다. 그를 만나기 전에는 존재하지 않았던 혹은 존재했지만 의식하지 못했던 감정이었다. 나는 베갯잇을 꽉 움켜쥐었다. 이 가능의 파고가 나를 어디로 이끌고 갈지 알 수 없었지만 나는 이미 걷잡을 수 없는 강물에 발을 담근 듯했다. 다음 날부터 제옥은 아예 우리 집에서 숙식을 해결하기 시작했다. 남편이 읍내에서 큰 공사판 일을 맡게 되었는데 일손이 부족해 제옥에게 도움을 청한 것이었다. 제옥은 흔쾌히 응했고 며칠 동안은 우리 집 사랑방에서 머물기로 했다. 그의 존재는 이제 집안 곳곳에 스며들었다. 아침이면 그의 우렁찬 기지개 소리가 들렸고 저녁이면 남편과 함께 막걸리 잔을 기울이며 웃음꽃을 피웠다. 나는 그가 우리 집에 머무는 동안 내내 불안하고 동시에 미묘한 기대감에 사로잡혔다. 나는 평소보다 더 신경 써서 옷을 입었다. 허름한 작업복 대신 낡았지만 깨끗한 저고리와 치마를 골랐다. 머리도 좀 더 단정난 자로차게를 사로잡히다 지만 깨끗한 저고리와 치마를 골랐다. 머리도 좀 더 단정하게 빗어 넘기고 평소에는 신경 쓰지 않던 머리끈도 예쁜 것으로 바꿔 묶었다. 물론 아무도 이런 변화를 알아채지 못할 것이라고 생각했지만 나 자신은 그 변화를 충분히 의식하고 있었다. 그것은 그의 시선을 의식한 다음에 오더내로 정치했습니다. 그 변화를 충분히 의식하고 있었다. 그것은 그의 시선을 의식한 나 자신을 위한 작은 몸부림이었다. 아침 식사 시간, 나는 늘 조용히 상을 차리고 남편과 제옥이 식사를 하는 동안 부엌에서 다음 일을 준비했다. 하지만 제옥은 늘 나를 불렀다. 수련이 이리 와서 같이 앉아 먹지 그래. 뭘 그렇게 바쁘다고. 그의 말에 남편은 아무 말도 하지 않았다. 나는 마지못해 상에 앉았다. 그의 옆자리에 밥그릇을 들고 앉은 내 무릎이 미세하게 떨렸다. 그의 팔꿈치가 내 팔꿈치에 닿을 듯 말 듯 가까웠다. 그의 존재가 주는 밀도감에 나는 숨쉬기조차 힘들었다. 그는 늘 주는 밀도감에 나는 숨쉬기조차 힘들었다. 그는 늘 나에게 밥 위에 얹은 반찬을 건네주었다. 이거 먹어봐. 수련이가 만든 반찬은 늘 기가 막혀. 그의 젓가락이 내 밥그릇 위에 내가 가장 좋아하는 나물 반찬을 얹어주었다. 그의 젓가락 끝이 내 밥그릇의 흰 쌀밥 위를 스치는 그 찰나의 순간 나는 눈을 감고 싶을 만큼 뜨거운 감정에 휩싸였다. 그것은 너무나 사소한 행동이었지만 남편에게서는 한 번도 받아본 적 없는 다정한 배려였다. 나는 그가 건네준 반찬은 들에 도눴다. 나는 그가 건네준 반찬을 삼키며 목이 메이는 것을 느꼈다. 짭짤한 나물맛과 함께 알 수 없는 짠맛이 섞여 내 입안을 맴돌았다. 저녁 식사 후 제옥은 늘 마당에서 시원한 바람을 쐴 겸 담배를 피워다 나는 설거지를 마치고 마루에 앉아 쉬고 있었다. 어둠이 내린 마당에는 풀벌레 소리만이 가득했다. 그의 담배 연기가 바람을 타고 내게로 흘러왔다. 희미한 담배 냄새와 함께 그의 체취가 느껴져다 나는 가만히 그의 뒷모습을 바라보았다. 그의 넓은 어깨와 굳건한 등판은 어둠 속에서도 존재감을 뿜어냈다. 그는 문득 나를 돌아보았다. 그의 눈은 어둠 속에서도 빛났다. 수련이
밤에는 좀 시원하곤. 낮에는 땡볕이라 일하기 힘들었지. 그는 내게 다가와 마루 끝에 앉았다. 우리 사이에는 어둠과 침묵만이 가로놓여 있었다. 그의 목소리는 낮고 부드러웠다. 네, 좀 힘들었어요. 농사일은 늘 그렇죠 뭐. 나는 애써 태연한 척 대답했다. 그의 손이 내 옆에 놓인 나무 기둥을 짚었다. 그의 손가락이 기둥을 부드럽게 쓰다듬었다. 그의 손에서 느껴지는 온기가 기둥을 타고 내게로 전해지는 듯했다. 수련이는 늘 열심히 하는구먼. 저 밭처럼 굳건하고 저 나무처럼 강인해. 그의 칭찬에 나는 얼굴이 붉어지는 것을 느꼈다. 강인하다는 칭찬은 익숙했지만 그의 입에서 나오는 칭찬은 달랐다. 그의 칭찬은 단순한 격려가 아니었다. 그것은 나를 향한 깊은 이해와 존경, 그리고 어떤 감춰진 애정의 표현 같았다. 아니에요. 그냥 살려고 하는 거죠. 나는 고개를 숙였다. 나의 얼굴은 어둠 속에 감춰졌지만 내 안의 심장은 요동치고 있었다. 그도 수련이 같은 여인은 흔치 않지. 아름다운 강가에 피어난 연꽃 같을까? 그의 말에 나는 고개를 번쩍 들었다. 연꽃이라니, 흙탕물 속에서도 피어나는 고고하고 아름다운 꽃. 내가 그런 존재라고? 나는 그저 고단한 농부의 아내일 뿐이었다. 그의 눈빛은 어둠 속에서도 나를 꿰뚫어보는 듯했다. 그의 시선은 내 얼굴의 모든 주름과 땀구멍을 넘어 내 영혼의 가장 깊은 곳을 들여다보는 것 같았다. 나는 그의 눈빛 속에서 내가 결코 알지 못했던 나의 또 다른 모습을 발견하는 듯했다. 그는 나를 연약한 여자로, 아름다운 존재로 바라보고 있었다. 남편은 나를 그저 노동하는 몸뚱이로 보았을 뿐이었다. 그의 손이 조심스럽게 마루 바닥을 짚었다. 그의 손가락이 내 발끝에 닿을 듯 말 듯 가까웠다. 나는 발가락을 꼼지락거렸다. 그의 숨결이 내 귓가에 닿는 듯했다. 모든 감각이 그에게로 집중되었다. 그의 존재 자체가 내게는 거대한 파도와 같았다. 며칠 후 우리는 모내기를 위해 논으로 나갔다. 푹 찌는 한낮의 열기 아래 나는 모를 심느라 허리를 굽히고 있었다. 득한 흙탕물이 무릎까지 차오르고 등에서는 땀이 비오듯 흘러냈다. 땀에 젖은 저고리가 등에 착 달라붙어 몸의 윤곽이 그대로 드러났다. 제욱은 내 옆에서 능숙하게 모를 심고 있었다. 그의 움직임은 빠르고 힘찼다. 나는 그의 옆모습을 물끄러미 바라보았다. 땀으로 젖은 그의 얼굴과 목덜미는 건강한 생명력으로 빛났다. 수련이 잠시 쉬었다 해요. 이러다 쓰러지겠어. 그의 목소리가 가까이에서 들려다. 나는 고개를 저었다. 아니에요. 할 일이 태산인데 어떻게 하지만 그는 내 어깨에 손을 올렸다. 흙탕물 묻은 그의 손바닥이 내 어깨를 지그시 눌렀다. 그 접촉은 내 어깨에 찌릿한 전류를 흘려보냈다. 나는 저도 모르게 몸을 움찔렀다. 그의 손길은 거칠었지만 동시에 깊은 배려를 담고 있었다. 그의 손가락이 땀에 젖은 저고리 위로 내 어깨뼈를 스치듯 만졌다. 얇은 천 너머로 느껴지는 그의 뜨거운 손바닥은 내 피부를 태울 듯 했다. 쉬어야 더 잘할 수 있어. 잠시 그늘에 앉아 물이라도 마시지. 그는 나를 그늘진 논두렁으로 이끌었다. 나는 그의 손길에 이끌려 움직였다. 그의 손이 내 어깨에서 떨어졌지만 그 온기는 여전히 내 몸에 남아있었다. 논두렁에 앉아 물을 마시는 동안 제욱은 말없이 내 옆에 앉아 있었다. 그의 시선은 여전히 나를 향해 있었다. 나는 그의 시선을 느끼며 물통을 들어 물을 마셨다. 물이 목구멍을 타고 내려가는 동안 그의 눈빛은 내 목덜미의 움직임을 쫓는 듯했다. 그날 저녁 나는 종아리가 쑤시고 허리가 끊어질 듯 아팠다. 뜨거운 물로 목욕을 마친 후 나는 마루에 앉아 다리를 주무르고 있었다. 그때 제욱이 내 옆으로 다가왔다. 아이고, 수련이 많이 아픈가 보구먼. 그는 걱정스러운 듯 내 얼굴을 들여다보았다. 나는 애써 괜찮은 척 웃었다. 괜찮아요. 며칠 쉬면 풀리겠죠. 그는 갑자기 내 발목을 잡았다. 나는 깜짝 놀라 그의 손을 뿌리치려 했지만 그의 손아귀는 단단했다. 가만히 있어봐요. 내가 주물러 줄 테니. 그의 손은 거칠었지만 놀랍도록 부드럽게 내 종아리를 주무르기 시작했다. 그의 손가락이 내 종아리 근육을 따라 움직이는 동안 나는 온몸의 전율을 느꼈다. 그의 엄지손가락이 내 아픈 부분을 꾹꾹 누를 때마다 고통과 함께 묘한 쾌감이 느꼈다. 나는 입술을 깨물었다. 그의 손길은 단순한 마사지가 아니었다. 그것은 금지된 접촉이었고 억눌린 욕망의 발현이었다. 나는 그의 손길에 온몸의 감각이 곤두서는 것을 느꼈다. 그의 따뜻한 손바닥이 내 살결에 닿을 때마다 내 안에 숨겨진 불꽃이 타오르는 듯했다. 나는 그의 숨결이 내 정수리에 닿는 것을 느꼈다. 풀벌레 소리만이 가득한 밤하늘 아래 우리 둘 사이에는 묘한 긴장감이 흘렀다. 출연이는 발도 작고 고운해. 이런 발로 평생을 밭에서 일했으니. 그의 낮은 목소리가 귓가에 울렸다. 그의 시선은 내 발목을 따라 올라와 허벅지께에서 멈췄다.
얇은 한복 치마 사이로 드러난 내 허벅지 안쪽 살이 그의 시선에 의해 뜨거워지는 것을 느꼈다. 나는 고개를 숙여 내 발목을 주무르는 그의 손을 바라보았다. 그의 손은 마치 나를 소유하려는 듯, 내 몸의 모든 것을 탐색하려는 듯 느껴졌다. 나는 그의 손길에 온 신경이 집중되었다. 그의 엄지손가락이 내 복사뼈를 감싸고 다른 손가락들은 내 종아리 근육을 따라 부드럽게 미끄러졌다. 그의 손에서 전달되는 온기가 내 발목을 타고 올라와 허벅지를 지나 온몸으로 퍼져나가는 듯했다. 얇은 한복 치마는 그의 손길이 닿을 때마다 미세하게 들썩였고 그 움직임은 그의 시선을 더욱 깊이 끌어당기는 듯했다. 나는 숨을 들이켜 그의 손길을 온전히 받아들였다. 고통과 함께 찾아오는 묘한 해방감, 그리고 금지된 달콤함. 그의 손길은 내 몸의 모든 감각을 일깨웠고 내가 얼마나 오랫동안 이러한 온기와 접촉에 굶주려 있었는지를 깨닫게 했다. 그의 손길은 천천히, 그러나 집요하게 내 종아리를 오르내렸다. 그의 손바닥이 내 살결에 닿는 순간마다 나는 온몸의 털이 곤두서는 것을 느꼈다. 그의 숨소리가 내 귓가에 닿았고 그의 재치는 나를 완전히 감쌌다. 나는 그의 존재에 완전히 압도되었다. 그의 손길은 단순히 아픈 종아리를 주무르는 것이 아니었다. 그것은 나를 탐하고 갈구하며 소유하려는 그의 무언의 메시지였다. 나는 그 메시지를 온몸으로 받아들이고 있었다. 제욱은 고개를 들었다. 그의 눈은 어둠 속에서도 깊고 강렬하게 빛났다. 그의 시선은 내 얼굴을 훑고 땀에 젖어 살짝 벌어진 내 입술에 머물렀다. 나는 그의 시선에 의해 벌거벗겨진 듯한 느낌을 받았다. 그의 눈 속에서 나는 내가 숨겨왔던 욕망, 그리고 그가 나에게 보내는 은밀한 신호를 보았다. 우리 사이에는 어둠과 침묵, 그리고 깨질 듯한 긴장감만이 흘러들었어는 이 크로셀린 예측견을 잡고 bes었다. 리스윙 스위덱터 손. 여전히 내 발목을 잡고 있었다. 그의 손가락이 내 발목뼈를 부드럽게 쓸어내렸다. 그 촉감은 마치 거미줄처럼 나를 얽어매는 듯했다. 나는 그의 손길에 의해 완전히 사로잡혔다. 이대로 시간이 멈춰버렸으면 좋겠다고 생각했다. 영원히 이 금지된 순간 속에 머물고 싶었다. 얼마 후 제욱은 스르르 손을 놓았다. 그의 손길이 사라지자 그 자리에 차가운 공기가 밀려왔다. 나는 그의 손길이 떠난 자리를 물끄러미 바라보았다. 여전히 그의 온기가 남아있는 듯했다. 그는 시익 웃으며 자리에서 일어났다. 이제 좀 괜찮지? 푹 쉬어. 내일도 일해야지. 그는 아무렇지 않은 듯 사랑방으로 향했다. 나는 그의 뒷모습을 보며 마루에 멍하니 앉아있었다. 나의 종아리는 아픔이 사라진 듯했지만 내 마음은 온통 뜨겁게 달아올라 있었다. 그의 손길은 내 몸의 아픔을 치유하는 동시에 내 영혼의 깊은 곳에 숨겨진 욕망을 일깨웠다. 나는 그날 밤에도 잠을 이룰 수 없었다. 그의 손길, 그의 시선, 그의 목소리 하나하나가 내 마음을 휘젓고 닿았다. 나는 이 금지된 감정의 파고가 나를 어디로 이끌고 갈지 알 수 없었지만 이미 나는 그 파도에 휩쓸려 깊은 바다로 떠밀려가고 있다. 며칠이 더 흘렀다. 제욱은 남편과 함께 읍내 공사판으로 나가 해가 질 무렵에야 돌아왔다. 나는 아침 일찍부터 밭일을 하고 점심을 준비하고 저녁을 차리는 일상을 반복했다. 그의 존재는 여전히 내 삶의 중심에 있었다. 그의 발걸음 소리 하나에도 내 심장이 반응했고 그의 그림자 하나에도 내 시선이 쫓아갔다. 어느 날 오후 남편은 마을 이장과 중요한 약속이 있다며 읍내로 나갔다. 제욱은 잠시 일을 멈추고 집으로 돌아와 목을 축이고 있었다. 땀에 젖은 그의 얼굴은 햇볕에 그을려 더욱 건강해 보였다. 나는 그에게 차가운 우물물을 떠다 주었다. 형님은 어쩌다 이 시간에 나가셨소, 이 더위에. 제욱은 물을 마시며 물었다. 나는 퉁명스럽게 대답했다. 마을 이장 만나러 갔어요. 중요한 일이 있나 보죠. 그는 나를 물끄러미 바라보았다. 그의 눈빛은 맑고 깊었다. 나는 그의 시선을 피하며 고개를 돌렸다. 수련이도 이 더위에 고생이 많구먼. 그의 목소리는 낮고 부드러웠다. 나는 대꾸하지 않고 마루에 앉아 부채질을 했다. 그의 시선이 내 목덜미와 땀에 젖은 저고리 어깨선을 따라 흘렀다. 얇은 천 너머로 드러나는 내 살결이 그의 시선에 의해 뜨거워지는 듯한 듯했다. 제욱은 마당에 서서 나를 계속 응시했다. 그는 잠시 망설이는 듯 하더니 성큼성큼 마루로 다가왔다. 그리고 내 옆에 앉았다. 그의 몸에서 풍겨오는 땀 냄새와 흙 냄새, 그리고 강한 남성의 채취가 나를 감생하. 나는 그의 존재에 압도되어 숨쉬기조차 힘들었다. 수련이, 손 좀 줘봐요. 그는 가볍게 내 손을 잡았다. 나는 깜짝 놀라 손을 빼려 했지만 그의 손아귀는 너무나 단단했다. 그의 손은 땀으로 축축했지만 뜨거웠다. 그의 손가락이 내 손가락 사이를 비집고 들어와 내 손을 깍지게 손길에 온몸이 굳어버리는 것을 느꼈다. 깍지 낀 손가락 사이로 느껴지는 그의 온기와 압력이 내 마음을 거세게 흔들었다.
왜 이래요? 누가 보면 어쩌려고. 나는 작은 목소리로 속삭였다. 그의 눈은 내 눈을 뚫어지라 바라보았다. 그의 눈 속에서 나는 깊은 욕망과 함께 나를 향한 어떤 간절함을 보았다. 아무도 없어. 형님도 없으니 괜찮아. 그의 목소리는 낮고 굵었지만 그 속에는 묘한 설득력이 담겨 있었다. 가. 그는 내 손을 잡은 채 자신의 손으로 내 손등을 부드럽게 쓸어내렸다. 그의 손가락 끝이 내 손등의 굳은 살을 따라 천천히 움직였다. 그 촉감은 마치 거미줄처럼 나를 얽어매는 듯했다. 나는 그의 손길에 의해 완전히 사로잡혔다. 이대로 시간이 멈춰버렸으면 좋겠다고 생각했다. 그는 내 얼굴을 향해 몸을 기울였다. 그의 숨결이 내 뺨에 닿았다. 땀 냄새와 함께 그의 깊은 채취가 코끝을 스쳤다. 나는 눈을 감았다. 그의 얼굴이 내게로 점점 더 가까이 다가오는 것을 느꼈다. 그의 입술이 내 입술에 닿을 듯 말 듯 가까웠다. 나는 그의 숨결에서 달콤한 막걸리 냄새와 함께 깊은 남성적인 향을 맡았다. 내 심장은 귀가 먹먹할 정도로 거세게 울렸다. 수련히 그의 목소리가 내 귓가에 속삭였다. 그의 낮은 목소리는 내 영혼의 가장 깊은 곳을 울다. 나는 그의 목소리에 의해 모든 감각이 깨어나는 것을 느꼈다. 내 안의 모든 것이 그에게로 향했다. 그에게 안기고 싶었고 그의 품속에 파묻히고 싶었다. 이 금지된 욕망이 나를 집어삼키는 것을 알았지만 나는 저항할 수 없었다. 그의 입술이 내 입술에 닿았다. 부드럽고 뜨겁고 그리고 짜릿했다. 그의 입술에서 느껴지는 온기가 내 입술을 타고 온몸으로 퍼져나가는 듯했다. 나는 그의 키스에 의해 모든 감각이 마비되는 것을 느꼈다. 그의 손은 여전히 내 손을 깍지 낀 채 놓지 않았다. 그의 손아귀 속에서 내 손은 한없이 작고 여렸다. 그의 키스는 길고 깊었다. 나는 그의 입술에 의해 내가 얼마나 오랫동안 갈증에 시달려 왔는지를 깨달았다. 그의 키스는 내 갈증을 해소하는 동시에 더욱 깊은 갈증을 불러일으켰다. 나는 그의 품에 안겨 그의 키스를 받아들이고 싶었다. 하지만 그의 손은 여전히 내 손을 잡고 있을 뿐 나를 더 이상 끌어당기지 않았다. 나는 그의 키스 속에서 혼란스러운 감정에 휩싸였다. 이 키스는 단순한 욕망의 표현인가 아니면 나를 향한 그의 진심 어린 마음인가. 그는 천천히 입술을 떼었다. 그의 입술이 내 입술에서 떨어지자 차가운 공기가 그 자리를 채웠다. 나는 그의 입술이 떠난 자리를 물끄러미 바라보았다. 여전히 그의 온기가 남아있는 듯했다. 그의 눈은 여전히 나를 깊이 응시하고 있었다. 그의 눈 속에서 나는 흔들리는 나의 모습을 보았다. 그는 나의 손을 놓아주었다. 그의 손길이 사라지자 그 자리에 공허함이 밀려왔다. 그는 아무 말 없이 자리에서 일어났다. 그리고 사랑방으로 향했다. 나는 그의 뒷모습을 보며 마루에 멍하니 앉아 있었다. 내 입술은 그의 온기로 뜨거웠고 내 마음은 갈피를 잡을 수 없이 흔들렸다. 그의 키스는 나에게 금지된 문을 열어주었다. 나는 그 문을 통해 미지의 세계로 발을 들여놓은 듯 했다. 이 감정의 파고가 나를 어디로 이끌고 갈지 알 수 없었지만 저는 스라는 잠은 저것이며 답다오 베센 어스없습니다. 밤이 깊어지고 남편은 여전히 돌아오지 않았다. 나는 잠 못 이루고 사랑방 문을 바라보았다. 제옥은 이미 잠자리에 든 듯 인기척조차 없었다. 하지만 나는 그의 존재를 온몸으로 느끼고 있었다. 그의 숨소리, 그의 채취, 그의 손길, 그의 키스 하나하나가 내 마음을 휘젓고 다녔다. 나는 이 금지된 감정의 파고가 나를 어디로 이끌고 갈지 알 수 없었지만 이미 나는 그 파도에 휩쓸려 깊은 바다로 떠밀려가고 있었다. 타고 있었다. 나는 조용히 자리에서 일어나 사랑방 문 앞으로 다가갔다. 낡은 문은 삐걱거리는 소리조차 내지 않았다. 나는 손을 뻗어 문고리를 잡다. 차가운 쇠붙이의 감촉이 내 손끝을 스쳤다. 내 심장은 귀가 먹먹할 정도로 거세게 울다. 나는 문고리를 살며시 돌렸다. 닫혀있던 문이 스르륵 열렸다. 어둠 속에 제옥이 누워있었다. 그는 깊은 잠에 빠져있는 듯했다. 그의 얼굴은 달빛에 희미하게 빛났다. 나는 조용히 방 안으로 들어섰다. 그의 숨소리는 규칙적이었다. 그의 침대 옆에 쪼그리고 앉아 그의 얼굴을 물끄러미 바라보았다. 그의 얼굴은 평화로워 보였지만 그 속에는 알 수 없는 고뇌가 숨겨져 있는 듯했다. 나는 손을 뻗어 그의 얼굴을 만지고 싶었다. 그의 머리카락을, 그의 눈썹을, 그의 입술을. 하지만 나는 차마 그렇게 할 수 없었다. 그의 존재 자체가 내게는 거대한 유혹이었다. 나는 그의 침대에 몸을 기댔다. 그의 채취가 내 코끝을 스쳐가는 땀냄새와 풀냄새, 그리고 그의 깊은 남성적인 향이 뒤섞여 나를 현기증 나게 했다. 나는 그의 품에 안겨 그의 온기를 느끼고 싶었다. 이대로 밤새도록 그의 곁에 머물고 싶었다. 제욱은 잠결에 몸을 뒤척였다. 나는 깜짝 놀라 숨을 들이켰다. 그가 깨어날까봐 두려웠지만 동시에 그가 깨어나기를 갈망했다. 그가 나를 안아주기를, 나의 모든 것을 받아주기를. 그는 다시 깊은 잠에 빠져들었다.
나는 조용히 그의 옆에 누웠다. 그의 숨결이 내 뺨에 닿았다. 그의 따뜻한 온기가 내 몸에 스며드는 것을 느꼈다. 나는 그의 팔에 머리를 기댔다. 그의 팔은 단단하고 굳건했다. 나는 그의 품속에서 평생을 갈망했던 평온함을 느꼈다. 하지만 이 평온함은 동시에 나에게 죄책감과 불안감을 안겨주었다. 나는 금지된 숲으로 발을 들여놓은 듯했다. 새벽녘, 나는 잠에서 깨어 조용히 사랑방을 나섰다. 밤새도록 그의 품에 안겨 있었지만 나는 여전히 갈증에 시달리는 듯했다. 그의 온기는 내 몸에 남아 있었지만 내 영혼의 깊은 곳에는 알 수 없는 공허함이 자리 잡고 있었다. 나는 부엌으로 향해 아침 식사를 준비했다. 아궁이에 불을 지피는 동안 나의 마음은 복잡한 감정으로 가득 찼다. 제옥은 나에게 금지된 욕망의 문을 열어주었다. 그 문을 통해 나는 미지의 세계로 발을 들여놓은 듯했다. 이제 나는 되돌릴 수 없는 강을 건넌 듯했다. 그날 이후 우리는 서로에게 더욱 민감했다. 그의 눈빛은 나를 쫓았고 나의 시선은 그에게로 향했다. 우리는 서로에게 말없이 무언의 대화를 나누었다. 그의 손길은 더욱 조심스러워졌지만 그 속에는 더욱 깊은 욕망이 숨겨져 있었다. 나는 그의 존재에 의해 내 삶의 모든 것이 흔들리는 것을 느꼈다. 어느 날 오후 우리는 함께 밭에서 김을 메고 있었다. 남편은 읍내에서 돌아오지 않았다. 뜨거운 햇볕 아래 우리는 말없이 일했다. 땀방울이 송골송골 맺힌 그의 얼굴과 목덜미를 물끄러미 바라보았다. 그의 넓은 어깨와 굳건한 등판은 내게 알 수 없는 안정감을 주었다. 동시에 그가 내게 주는 위험한 유혹에 나는 떨었다. 수련이, 이리 와서 잠시 쉬어. 내가 아주 할 테니. 그는 내게 다가와 나의 호미를 빼앗듯이 들었다. 나는 그의 손길에 저도 모르게 몸을 움찔거렸다. 그의 손은 흙으로 범벅이 되어 있었지만 뜨거웠다. 그의 손가락이 내 손가락에 스쳤다. 찰나의 접촉이었지만 그 감각은 내 몸의 모든 신경을 일깨웠다. 나는 그의 시선을 피하며 고개를 숙였다. 아니에요. 내가 할게요. 나는 그의 손에서 호미를 다시 빼앗으려 했다. 하지만 그는 호미를 놓지 않았다. 그의 손은 여전히 내 손을 감싸고 있었다. 그의 손아귀 속에서 내 손은 한없이 작고 여렸다. 그의 손가락이 내 손가락 사이를 비집고 들어와 내 손을 깍지게 연다는 그의 손길에 온몸이 굳어버리는 것을 느꼈다. 깍지 낀 손가락 사이로 느껴지는 그의 온기와 압력이 내 마음을 거세게 흔들었다. 가만히 있어봐. 내가 좀 쉬게 해줄게. 그의 목소리는 낮고 부드러웠다. 그는 내 손을 잡은 채 나를 논두렁으로 이끌었다. 논두렁에 앉아 우리는 아무 말 없이 서로의 손을 잡고 있었다. 뜨거운 햇볕 아래 우리 둘 사이에는 묘한 긴장감이 흘렀다. 그의 손아귀 속에서 내 손은 그의 온기로 가득 찼다. 그의 손가락이 내 손등을 부드럽게 쓸어냈다. 그 촉감은 마치 거미줄처럼 나를 얽어매는 듯했다. 나는 그의 손길에 의해 완전히 사로잡혔다. 이대로 시간이 멈춰버렸으면 좋겠다고 생각했다. 그는 내 어깨를 감쌌다. 그의 팔은 단단하고 굳건했다. 나는 그의 품에 안겨 그의 온기를 느끼고 싶었다. 그의 손길은 거칠었지만 동시에 깊은 배려를 담고 있었다. 그의 손가락이 땀에 젖은 저고리 위로 내 어깨뼈를 스치듯 만졌다. 얇은 천 너머로 느껴지는 그의 뜨거운 손바닥은 내 피부를 태울 듯했다. 나는 그의 숨결이 내 머리 위로 쏟아지는 것을 느꼈다. 그의 채취가 나를 감쌌다. 그의 존재 자체가 내게는 거대한 파도와 같았다. 나는 그의 품에 안겨 눈을 감았다. 뜨거운 햇볕 아래 우리는 마치 금지된 숲속에서 숨어있는 두 마리의 짐승 같았다. 그의 손길은 내 어깨에서 천천히 내려와 허리를 감쌌다. 나는 그의 손길에 저도 모르게 몸을 움찔거렸다. 얇은 저고리 위로 그의 손가락이 내 허리를 부드럽게 쓰다듬었다. 그의 손에서 느껴지는 온기가 내 몸의 모든 감각을 일깨웠다. 그의 손길은 단순한 접촉이 아니었다. 그것은 나를 탐하고 갈구하며 소유하려는 그의 무언의 메시지였다. 나는 그 메시지를 온몸으로 받아들이고 있었다. 그는 고개를 숙여 내 귀에 속삭였다. 수련이, 내가 너를 얼마나 오래 바라보았는지 아시오? 그의 목소리는 낮고 굵었지만 그 속에는 깊은 감정이 실려 있었다. 나는 그의 말에 온몸의 털이 곤두서는 것을 느꼈다. 그가 나를 바라보았다고? 나는 늘 그의 시선을 피하기만 했을 뿐인데, 그의 시선 속에 숨겨진 욕망을 나는 애써 외면했을 뿐인데, 왜 나를? 나는 떨리는 목소리로 물었다. 그는 나를 더욱 단단히 끌어안았다. 그의 품속에서 나는 그의 심장 박동 소리를 들었다. 그의 심장은 내 심장처럼 거세게 울렸다. 내 마음은 늘 너를 향해 있었다. 형님의 벗으로서 차마 내색할 수 없었을 뿐 그의 고백에 나는 눈물이 핑 도는 것을 느꼈다. 나는 평생을 갈망했던
그러나 한 번도 받아본 적 없는 사랑의 고백을 듣고 있었다. 나도 저셨으만 절저쯤은 너무엔 더 잘할 수 있어. 이 고백은 나에게 위로와 동시에 죄책감을 안겨주었다. 나는 그의 품속에서 뜨거운 눈물을 흘렸다. 그의 어깨는 젖었지만 그는 아무 말 없이 나를 안아주었다. 그의 손길은 내 허리에서 천천히 올라와 내 뺨을 감쌌다. 그의 엄지손가락이 내 눈가에 흐르는 눈물을 부드럽게 닦아주었다. 그의 눈은 여전히 나를 깊이 응시하고 있었다. 그의 눈 속에서 나는 흔들리는 나의 모습을 보았다. 그는 다시 내 입술에 키스했다. 이번 키스는 이전과는 달랐다. 그의 키스는 더욱 깊고 뜨겁고 그리고 간절했다. 그의 입술에서 느껴지는 온기가 내 입술을 타고 온몸으로 퍼져나가는 듯했다. 나는 그의 키스에 의해 모든 감각이 마비되는 것을 느꼈다. 그의 손은 내 뺨을 감싼 채 놓지 않았다. 그의 소나기 속에서 내 얼굴은 한없이 작고 여렸다. 그의 키스는 길고 깊었다. 나는 그의 입술에 의해 내가 얼마나 오랫동안 갈증에 시달려 왔는지를 깨달았다. 이 키스는 나에게 금지된 욕망의 절정을 선사했다. 그의 키스는 내 갈증을 해소하는 동시에 더욱 깊은 갈증을 불러일으켰다. 나는 그의 품에 안겨 그의 키스를 받아들이고 싶었다. 그의 손길은 내 뺨에서 천천히 내려와 내 목덜미를 쓰다듬었다. 그의 손가락이 내 목덜미의 부드러운 살결을 따라 움직였다. 그 촉감은 마치 거미줄처럼 나를 얽어매는 듯했다. 나는 그의 손길에 의해 완전히 사로잡혔다. 이대로 시간이 멈춰버렸으면 좋겠다고 생각했다. 영원히 이 금지된 순간 속에 머물고 싶었다. 그는 천천히 입술을 떼었다. 그의 입술이 내 입술에서 떨어지자 차가운 공기가 그 자리를 채웠다. 나는 그의 입술이 떠난 자리를 물끄러미 바라보았다. 여전히 그의 온기가 남아있는 듯했다. 그의 눈은 여전히 나를 깊이 응시하고 있었다. 그의 눈 속에서 나는 흔들리는 나의 모습을 보았다. 그는 내 어깨를 잡고 나를 살짝 밀어냈다. 그리고는 아무 말 없이 자리에서 일어났다. 그는 흙 묻은 호미를 들고 다시 밭으로 향했다. 나는 그의 뒷모습을 보며 논두렁에 멍하니 앉아 있었다. 내 입술은 그의 온기로 뜨거웠고 내 마음은 갈피를 잡을 수 없이 흔들렸다. 그의 키스는 나에게 금지된 문을 열어주었다. 나는 그 문을 통해 미지의 세계로 발을 들여놓은 듯했다. 이제 나는 되돌릴 수 없는 강을 건넌 듯했다. 나는 그의 뒷모습을 물끄러미 바라보았다. 그의 등은 여전히 굳건했지만 이제 나는 그에게서 알 수 없는 슬픔을 보았다. 그는 내게 고백했고 나를 향한 욕망을 드러냈지만 그는 다시 자신의 자리로 돌아갔다. 남편의 벗으로서 그는 더 이상 나에게 다가올 수 없었다. 이 가정의 파고가 나를 어디로 이끌고 갈지 알 수 없었지만 나는 이미 되돌릴 수 없는 강을 건넌 듯했다. 저녁이 되어서야 남편은 돌아왔다. 그의 얼굴에는 피곤한 기색이 역력했다. 그는 제욱과 함께 늦도록 막걸리를 마셨다. 나는 부엌에서 설거지를 하며 그들의 이야기를 들었다. 제욱은 평소처럼 웃음기 섞인 농담을 던졌고 남편은 묵묵히 그의 이야기를 들었다. 나는 그의 모습 속에서 알 수 없는 씁쓸함을 느꼈다. 제욱은 남편의 벗으로 돌아갔고 나는 여전히 남편의 아내로 남아있었다. 다 우리 사이의 금지된 감정은 아무도 모르는 비밀로 영원히 묻혀버린 듯했다. 그날 밤 나는 잠을 이룰 수 없었다. 그의 키스, 그의 고백, 그리고 그의 슬픔이 내 마음을 휘젓고 다녔다. 나는 베갯잇을 꽉 움켜쥐었다. 이 모든 것이 꿈이었으면 좋겠다고 생각했다. 하지만 그의 온기는 여전히 내 입술에 남아있었다. 다음날 아침, 제욱은 남편과 함께 읍내 공사판으로 나갔다. 나는 평소처럼 밭으로 향했다. 호미질을 하는 동안 나는 그의 고백을 되새었다. 그의 목소리, 그의 눈빛, 그의 손길 하나하나가 내 마음을 울렸다. 나는 내가 얼마나 오랫동안 사랑에 굶주려 있었는지, 그리고 그가 나에게 어떤 의미였는지를 깨닫다. 하지만 그 깨달음은 동시에 나에게 깊은 슬픔을 안겨줬다. 우리는 결코 이어질 수 없는 운명이었다. 그는 남편의 벗이었고 나는 남편의 아내였다. 우리 사이에 금지된 감정은 영원히 묻혀버릴 수밖에 없었다. 나는 묵묵히 호미질을 했다. 흙냄새는 진했고 나의 존재는 그 흙 속에 묻혀가는 듯했다. 뜨거운 햇볕 아래 나는 그의 고백과 그의 키스를 가슴속에 묻고 다시 고단한 삶을 이어갈 뿐이었다. 내 안의 갈증은 더욱 깊어졌지만 나는 이제 그 갈증을 해소할 수 없음을 알았다. 그것은 평생을 나를 따라다닐 이름 없는 아픔이었다. 나는 이제 그저 묵묵히 이 아픔을 견뎌낼 수밖에 없었다. 마치 한여름의 가뭄처럼 내 마음은 메마르고 갈라진 채로 뜨거운 햇볕 아래 홀로 남겨졌다. 그의 사랑은 내게 짧은 소나기 같았지만 그 소나기가 그친 자리에는 더욱 깊은 메마름만이 남았다. 그의 여름은 유난히 길고 뜨거웠다.
논의 벼 포기들은 힘없이 고개를 숙였고 밭작물들은 타들어갔다. 가뭄은 끝없이 이어졌다. 나는 매일 새벽녘이면 밭으로 나가 메마른 흙을 바라보았다. 물을 길어다 뿌려도 역부족이었다. 내 마음처럼 밭은 점점 더 갈라지고 황폐해져 갔다. 제욱은 읍내 공사판 일이 끝나자마자 떠났다. 남편은 그의 부재에 대해 아무 말도 하지 않았다. 마치 그가 처음부터 존재하지 않았던 것처럼. 하지만 나는 알았다. 그의 빈자리는 내 마음속에 더욱 깊은 구멍을 남겼다는 것을. 그의 부재는 내가 그에게 얼마나 깊이 빠져 있었는지를 더욱 선명하게 깨닫게 했다. 가을이 왔다. 메마른 논밭은 누런빛으로 물들었다. 비록 가뭄에 시달렸지만 그래도 추수할 시기는 찾아왔다. 나는 남편과 함께 밭에서 벼를 베었다. 익숙한 노동이었지만 내 마음은 여전히 공허했다. 그의 잔상, 그의 목소리, 그의 손길 하나하나가 내 머릿속을 떠나지 않았다. 나는 이 모든 것을 잊으려고 애썼지만 그의 기억은 마치 박힌 가시처럼 내 심장을 찔렀다. 어느 날 읍내 장터에서 나는 우연히 제욱을 만났다. 그는 여전히 굳건하고 활기 넘치는 모습이었다. 그의 눈은 나를 보자마자 흔들렸다. 그의 눈빛 속에서 나는 아직도 나를 향한 그의 감정이 남아있음을 알았다. 그의 시선은 내 얼굴을 훑고 낡은 한복 치마를 입은 내 모습을 천천히 훑었다. 그의 시선이 닿는 곳마다 내 피부는 찌릿거렸다. 수련이 잘 지내시오? 오, 그의 목소리는 낮고 굵었다. 나는 애써 태연한 척 웃었다. 네, 잘 지내요. 제욱 씨는요? 나도 잘 지내요. 우리 사이에는 어색한 침묵이 흘렀다. 장터의 시끄러운 소음 속에서도 우리는 마치 다른 세계에 있는 듯했다. 그의 눈빛은 여전히 나에게서 떨어지지 않았다. 그 눈빛 속에서 나는 지난 여름의 뜨거운 기억을 다시 떠올렸다. 그의 키스, 그의 고백, 그리고 그의 슬픔. 이제 가는 길인가 보군. 그는 애써 미소를 지으며 말했다. 나는 고개를 끄덕였다. 네, 이제 가봐야죠. 나는 극에서 등을 돌려 사람들 속으로 걸어갔다. 그의 시선이 여전히 내 뒷모습을 쫓는 것을 느꼈다. 나는 뒤돌아보지 않았다. 그를 다시 마주할 용기가 없었다. 나의 발걸음은 평소보다 훨씬 무거웠다. 그의 잔상이 내 망막에, 그의 온기가 내 입술에, 그의 목소리가 내 귓가에 끊임없이 맴돌다. 나는 이제 알았다. 이 금지된 사랑은 평생을 나를 따라다닐 이름 없는 아픔이라는 것을. 그것은 내가 짊어지고 가야 할 운명과 같았다. 내 삶은 여전히 고단했고 남편은 여전히 무심했다. 나는 그저 묵묵히 나의 삶을 살아갈 뿐이었다. 하지만 내 안의 어떤 부분은 영원히 그의 사랑에 의해 뜨겁게 타오르고 동시에 비통하게 시들어갈 터였다. 나의 삶은 이제 두 개의 시간으로 나뉘어졌다. 그를 만나기 전의 시간과 그를 만난 후의 시간, 그리고 그를 만난 후의 시간은 영원히 그의 그림자 속에서 표류할 것이었다. 나의 가슴 속에는 그의 온기, 그의 입술, 그의 고백, 그리고 그의 뒷모습이 영원히 박힌 가시처럼 남아있었다. 나는 이 모든 것을 잊으려 애썼지만 그의 기억은 마치 박힌 가시처럼 내 심장을 찔렀다. 나의 사랑은 그렇게 부서지고 메마르고 영원히 갈증에 시달릴 운명이었다.